ކުޅިވަރުގެ ވަރަށް ވަރުގަދަ ރަށެއް، ބްރޭންޑެއް. ތާރީހަށް ބަލާއިރުގަ ރާއްޖޭގެ އަތޮޅުތަކުގެ ކުޅިވަރުގެ އެންމެ ވިދުންގަދަ ރަށަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މާލެ އަތޮޅު ހުރާ. ކުޅިވަރުގެ ވާހަކައެއް ދައްކަން މިއުޅެނީ. އެހެންނަމަވެސް ހުރާގެ ކާމިޔާބީގެ ވާހަކައަށްވުރެ ބޮޑަށް އަދި 2026 ވަނަ އަހަރު ޖަޕާނުގެ އައިޗީ ނަގޯޔާގަ އޮންނަ އޭޝިއަން ގޭމްސްގެ ފަން ރަން މި ބޭއްވަނީ މާލެ އަތޮޅު ހުރާގަ. މައިގަނޑު ހަރަކާތަކީ ފަން ރަން ކަމުގަ ވީނަމަވެސް، އޭގެ ތެރޭގަ ހިމެނިގެން އިތުރު އެހެން ގިނަ ހަރަކާތްތަކެއް ވެސް ކުރިއަށް ގެންގޮސްފި. އަދި ހުރާގަ މި ހަރަކާތްތައް ކުރިއަށް މި ގެންދިޔައީ ރާއްޖޭގެ އޮލިމްޕިކް ކޮމިޓީ، އަދި ހަމައެއާއެކީގަ އޭޝިއަން ގޭމްސްގެ އޯގަނައިޒިން ކޮމިޓީ، އަދި ހަމައެއާއެކީގަ އޭޝިއަން އޮލިމްޕިކް ކައުންސިލްގެ ވެސް ބައިވެރިވުމާއެކީގަ އެ ހުރިހާ ފަރާތްތަކުގެ އިސް ބޭފުޅުން ހުރާއަށް އައިސް އަދި ރާއްޖޭގެ ޓޮޕް އެތްލީޓުން، ރާއްޖޭގެ އެންމެ ވަރުގަދަ ދުވުންތެރިން، އެންމެ ރަނގަޅު ދުވުންތެރިން ވެސް ބައިވެރިވެގެން ކުރިއަށް ގެންދެވުނު ހަރަކާތެއް. ފަން ރަންނަށް ބަލާއިރުގަ މި ގޭމްސްގަ އަދި އޭޝިއަން ގޭމްސްގަ ވާދަކުރާ ހުރިހާ ގައުމެއް 45 ގައުމުގަ ވެސް ކުރިއަށް ދާ ހަރަކާތެއް. އެހެންވީމަ މި ވަރަށް ތާރީހީ ހަރަކާތެއްގެ ގޮތުގަ ހަމަގައިމުވެސް ފާހަގަކުރަން ޖެހެނީ. ހުރާގެ މި ހިތްގައިމު މާހައުލުގަ ދުވެލަން ލިބުން. މާލެއިން ވަރަށް ގިނަ ދުވުންތެރިން އައިސްގެން މި ރޭސް ކުރިއަށް ގެންދިޔައިރުގަ މި ރޭހުގެ އެކެއް ދޭއް ތިނެއް އަންހެން އަދި ފިރިހެން ވެސް ހޮވިގެން މިދިޔައީ. އެކެއް ދޭއް ތިނަކަށް އޭޝިއަން ގޭމްސްގެ އޯގަނައިޒިން ކޮމިޓީގެ މެޑަލް އަދި ފައިސާގެ އިނާމު، އޭގެ އިތުރުން ރޭސް ނިންމި ހަމަ ކޮންމެ ބައިވެރިޔަކަށް އޮލިމްޕިކް ކޮމިޓީގެ މެޑަލް ލިބިގެން މިދިޔައީ. ރޭހުގެ ވަނަތަކަށް ބަލާއިރުގަ 5 ކިލޯމީޓަރުގެ ރޭހެއް މިދިޔައީ. ފިރިހެން ބަޔަށް ބަލާއިރުގަ އެއްވަނައަށް މިދިޔައީ ހުސެން ފަޒީލް ހާރޫން، އަދި ދެވަނައަށް ހުސެއިން ރިޒާ، އަދި ތިންވަނަ މިހޯދީ މުހައްމަދު ރަޝީދު. އަންހެން ބަޔަށް ބަލާއިރުގަ އެއްވަނަ މިހޯދީ ކްލާރާ ސަރީނާ، އަދި ދެވަނަ މިހޯދީ މަރިޔަމް ނަފްހާ، އަދި ތިންވަނަ އައިޝާ ސަރާ ވިސާމް. މި ރަށެއްގަ މިގޮތަށް ދުވި ފުރަތަމަ ރަން ކަންނޭ މީކީ. ދެން ވަރަށް ތަފާތު. މި ދެން ކުޑަކުދިންނާ މި ރަށުގެ ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބިއްޖެ މިކަމަށް. ދެން އެކުދިން ވަރަށް އުފާވެފަ ކަންނޭ ތިބި. ދެން ބައެއް ކުޑަކުދިންނާ ވާހަކަ ދައްކާ ދެންމެ ދައްކާލަން މި. ދެން އެކުދިންގެ ރިކުއެސްޓަކީ ގިނަގިނަ މިކަހަލަ އަނެއް އިވެންޓުތައް ބާއްވަން ވިއްޔޯ ބުނީ. އަޅުގަނޑުމެން ވަރަށް ބާރަށް ދުވެފައޭ ބުނީ މި. ދެން އެކުދިން ވަރަށް އުފާވެ ތިބި. ދެން އަޅުގަނޑުމެން ވަރަށް އުފާވެއްޖެ މި ފަދަ އިވެންޓެއް ބޭއްވީމަ. ފުރަތަމަ އިވެންޓު ކަންނޭ މީކީ ދޯ. Oh, it was good. I really liked how it was, like, around the island. It was really refreshing. މީގެ އިތުރުން ފާހަގަކޮށްލަން 13 އަހަރުން ދަށަށް އަމާޒުކޮށްގެން 1 މޭލުގެ ދުވުމެއް ވެސް ބޭއްވި. މި ދުވުން ބޮޑަށް މި ހާއްސަކުރެވިގެން ދިޔައީ ހުރާގެ 13 އަހަރުން ދަށުގެ ކުދިންނަށް. މި ރޭހަށް ބަލާއިރުގަ އެއްވަނަ ފިރިހެން ދުވުންތެރިޔަކީ ނާޒިމް މުހައްމަދު ޖަމީލު، ދެވަނަ މުހައްމަދު މިޒްޔާދު ސިރާޖް، އަދި ތިންވަނަ އަލީ އަލްސަން ޝާގިބް. އަންހެން ކުދިންނަށް ބަލާއިރުގަ އެއްވަނަ މަރިޔަމް ޝިމްރާ ސިރާޖު، ދެވަނަ ފައިނާން ފަތުހުއްލޯ ޖަމީލު، ތިންވަނަ މަރިޔަމް އަލީޝާ ސިދާދު. މި ރޭސް އެކަންޏެއް ނޫން، މީގެ އިތުރުން ފާހަގަކުރިން އިތުރު ގިނަ ހަރަކާތްތަކެއް ވެސް މީގެ ތެރޭގަ ކުރިއަށް ގެންދިޔަ. ހާއްސަ ގޮތެއްގަ ޔޫތު ރިޕޯޓާސް ޕްރޮގްރާމް ފާހަގަކޮށްލަން. މުޅި ރާއްޖޭގެ ސްކޫލްތަކަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދިޔަ މި ހަރަކާތަށް މާލޭގެ ސްކޫލްތަކުން ހުރާއަށް އައިސް ހުރާގަ ކުރިއަށް ގެންދިޔައީ. މީގެ ތެރެއިން އެންމެ ފާހަގަކުރެވޭ ކަމަކީ މުބާރާތެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިޔައިރުގަ އެއްވަނަ ހޯދި ދަރިވަރަށް އޭޝިއަން ގޭމްސް އޮންނައިރުގަ ޖަޕާނަށް ދިޔުމުގެ ފުރުސަތު އެބަ ލިބިގެން ދިޔަ. އެއްވަނަ މި ހޯދީ ހައްވާ ޒާޔާ ހަސަން. އެންމެ ފުރަތަމަ ކަމަކަށް it was ސްކޫލްތަކަށް ހުޅުވާލައިގެން ހޯދި، އަނެއް، my school told me it was an opportunity for me because I have hosted a lot of fairs. And I was like, "Yeah, sure, I'll go for this." I wasn't even sure if I was gonna get this or not. And I was like, "Okay, I'll go for this." And I got selected among two students. I had to go against five girls, and I got selected from my school. I came back and I saw the potential that all of the other schools had, and I doubted myself a lot. But now that I'm here, I feel like, okay, I can do anything I want. So, yeah, we had to write essays too on why we wanted to go to Japan and everything. Yeah. މީގެ އިތުރުން ދެން ކުރިއަށް ގެންދިޔަ އެހެން ހަރަކާތްތަކަށް ބަލާއިރުގަ މި ހަވާސާގެ ތެރޭގަ ހުރާގަ ގަސް އިންދުމުގެ ހާއްސަ ހަރަކާތެއް ވެސް ކުރިއަށް ގެންދިޔަ. އަދި މީގެ އިތުރުން މުޅި ރާއްޖެއަށް ހުރި ސްކޫލްތަކަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދިޔަ އާޓް އެގްޒިބިޝަނެއް، އޭޝިއަން ގޭމްސްއާ ހަމަ ގުޅުން ހުރި ހަރަކާތެއް. މި އެގްޒިބިޝަންގަ ބައިވެރިކުރި ކުރެހުންތަކުގެ ތެރެއިން ފާހަގަކުރެވުނު ކުރެހުންތައް ހުރާގަ ދައްކާލަން ބެހެއްޓި. އަދި އޭގެ އިތުރުން ހަމަ ވަނަ ހޮވިގެން ދިޔައީ ވެސް ހުރާގަ ދައްކާލަން ބެހެއްޓުމާ އެކީގަ އެތަނަށް ޒިޔާރަތް ކުރެއްވި ހާއްސަ މެހުމާނުންގެ ފަރާތުން ކަނޑައެޅިގެން ދިޔައީ ވަނަތަކެއް. ހަމަ މީ ވެސް ހަމަ މި ގޭމްސްއާ ގުޅިގެން ހުރާގަ ކުރިއަށް ގެންދެވުނު ހަރަކާތެއްގެ ގޮތުގަ ފާހަގަ. މީގެ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ވަރަށް ގިނަ އަދަދެއްގެ ދުވުންތެރިން، ވަރަށް ގިނަ އަދަދެއްގެ ކުޅިވަރުގެ ތަރިން މިރަށަށް އައިސް މި ކުރިއަށް ގެންދިޔަ ހަރަކާތުގެ ކާމިޔާބުކަން. އިރާދަކުރެއްވިޔާ ވަރަށް ކާމިޔާބު، ވަރަށް ގިނަ މީހުންގެ އަނެއް އެހީތެރިކަމާ އަނެއްކާ އެއްބާރުލުން ލިބިގެން އަނެއްކާ ވަރަށް ގިނަ ބައިވެރިންތަކެއް ވެސް އަޅުގަނޑުމެންގެ މި ފަން ރަންގަ ބައިވެރިވި. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބީ. އަދި މިކަހަލަ މި އަދި މާލޭން ބޭރުގަ ބޭއްވިގެން ދާއިރުގަ އެހާ ގިނަ ބައިވެރިން އެއުމަކީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ފަހުރެއް، ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑުމެން ފާހަގަކުރަން. ދެން މި ހުރާގެ ބޭއްވޭ ކަމަކީ އަނެއްކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް އެއީ، ވަރަށް ސްޕޯޓްސްގެ އެއްޗެއް. އަދި ކުރީގެ ތިބޭފުޅުން އަޑުއަހާނެ ކަންނޭނގެ ހުރާގެ ހާއްސަކޮށް ފުޓުބޯޅައިގަ ވަރަށް ކުރިއަށް އުޅޭ ރަށެއް. އެހެންވީމަ އަދި ހާއްސަކޮށް ކައުންސިލްގެ އެއްބާރުލުން މީގެ ތެރޭ ވަރަށް ބޮޑަށް ލިބުނުކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން މި ފުރުސަތު. އަޅުގަނޑު ފާހަގަކުރާނެ މި ހުރަޔަށް ލިބުނު ވަރަށް ހަމަ ރަނގަޅު ފުރުސަތެކޭ. މި ހުރާ ކުޅިވަރު ރަށަކަށް ވެފަ މި ކަހަލަ މި ފެނިލުމަކުން އަލުން ފެނިލުމަކީ އަޅުގަނޑު ގަބޫލުކުރަނީ މީ ހަމަ ވަރަށް ރަނގަޅު ފެށުމެކޭ އަލުން ހަމަ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މި ފުރުސަތު އޮލިމްޕިކް ކޮމިޓީން ދެއްވި ކަމަށްޓަކާ އޮލިމްޕިކް ކޮމިޓީގެ ވެރިންނަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ހަމަ އެއާއެކު ގުޅިގެން އަޅުގަނޑު މި ކުލަބު ޖަމިއްޔާތަކާ ކައުންސިލުގެ ސްޓާފުންނާ ދެން ރަށު ރައްޔިތުން މި ކޮށްދޭ މަސައްކަތްތަކަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް. އަދި ހަމަ އެއާއެކު ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ދަންނަވަން އިސާގު އީސާއަށް. އެއީ ހުރިހާ ކުލަބެއްގެ ހުރިހާ ކަމެއްގައި އެބޭފުޅާ މިކަމުގެ ކޮށްދި މަސައްކަތް އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ކައުންސިލުން ވަރަށް ފާހަގަކުރާ ކަމެއް. It's very important that we are outside Male to let the more people know about the Asian Games. We are in Hura Island, very interesting island, very beautiful. It's good. We have a two race, 1 kilometer and 5 kilo. There is more than 400 participants. Really thanks for National Olympic Committee of Maldives for organizing the 20th Aichi Nagoya Asian Games. We are here to support the Maldivian society, to support the athletes, to let them to promote, to make sports, to feel part of the Asian Games. We really inspiring, such as very energetic and excitement people here doing sports. And again, also thanks for all the team for organizing. They come from Male to organize the fun run in another island. And I really hope also for the participants here to be part in the future for the Olympic movement and sport movement, whether as athletes, as coach or officials, and to feel the Asian Games and to be part of the sport movement at all. So thank you.